హలో గైస్, వెల్కమ్ టు 94 Tech Info. మీలో చాలామందికి ఒక డౌట్ అయితే ఉండొచ్చు. అది మొబైల్స్ డిస్ప్లే కనుక బయట వేయించినప్పుడు మనకి మంచి క్వాలిటీ వచ్చిందా, మనం పెట్టిన ప్రైస్కి న్యాయం జరిగిద్దా లేదా అని చెప్పి చాలామందికి అనిపించింది. సో దాన్ని బేస్ చేసుకుని నేను ఈ వీడియో అయితే చేస్తున్నాను. ఏంటంటే కనుక మీరు మొబైల్ డిస్ప్లే వేయించేటప్పుడు మీరు చెక్ చేసుకోవాల్సిన మెయిన్ థింగ్ వచ్చేవాటికి డిస్ప్లే కనుక మనం లైట్గా ప్రెస్ చేసినప్పుడు దాంట్లో మీకు టింట్లో అంటే కలర్ చేంజ్ అవ్వడం కనుక కనిపించిందంటే అది డూప్లికేట్ డిస్ప్లే అయ్యింది. మీరు ఎంత బయట కాస్ట్ చేయించినా కానీ ఆ షేడ్ అంతా వచ్చిందంటే కనుక అది ఖచ్చితంగా డిస్ప్లే డ్యామేజ్ అయ్యిందని చెప్పచ్చు. నేను ఇట్లాంటి వీడియోస్ చేస్తాను. నెక్స్ట్ వీడియోలో డిస్ప్లేని మనం 100% ఎట్లా అయితే యూజ్ చేసుకోవచ్చు, మంచిగా ఎట్లా తీసుకోవాలనేది చెబుతాను. దీంట్లో లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి.